เอาหมู่ใส่นำได้ไหมล่ะ เดี๋ยวบ่ทันได้เอา ครับ สวัสดี สวัสดีปีใหม่ ปีใหม่ค่ะ ปีเก่าส่งท้ายปีเก่าต้อนรับปีใหม่ มื้อนี้วันที่ 31 อย่างเรียกว่าละปีเก่า ค่ะ ต้อนรับปีใหม่ คือมื้ออื่นวันที่ 1 ค่ะ มามื้อนี้มาในงานสวดข้ามปี สวดข้ามปีนำกันเด้อค่ะพี่น้อง อยู่วัดหมู่ 5 ของพวกเฮา ค่ะ ยายแหววกับพ่อใหญ่ มงคลบ้านดงบัง มาสวดข้ามปีอยู่วัดบ้านยายแหววนั่นล่ะ พิกัดกะวัดบ้านห้วยนาคำ ตำบลหนองขุ่นใหญ่ อำเภอหนองพอก จังหวัดร้อยเอ็ดค่ะ ค่ะ กลับไปเบิ่งบรรยากาศข้างในได้เลยค่ะ ถ่ายรูป สวัสดีค่ะ คุณยายเรามาสวดข้ามปีนำกันค่ะ มากหน้าหลายตาเลยค่ะ เดี๋ยวนี้ก็เวลาก็นั่งพักผ่อน อีกสักครู่ก็สิเริ่มสวดค่ะ